안녕하세요. 오늘은 새로운 파란색을 한번 만져볼 건데요. 이거는 살짝 잘렸어요. 통에서 꺼내는 부분은 유진이가 갑작스럽게 이상하게 해서 죄송합니다. 그리고 유진이가 오늘 좀 많이 아파서 이번에는 좀 많이 아프지 않게 건강을 관리하도록, 그리고 반박이랑 유튜브 접는다는 말은 통과했어요. 그리고 유진이 코 많이 눌러주세요. 그리고 이거 당뇨 수련도 하려고 그랬어요. 그리고 당뇨님 너무 착해요. 당뇨님 구독 많이 눌러주세요. 저는 운이 없나봐요. 구독자들도 안 늘고 친구들도 많이 안 되네요. 친구를 저는 이제 어떻게 하죠? 친구들, 그리고 당뇨님 있잖아요. 당뇨님 성격이 어떠신가요? 그리고 저도 오늘 애칭정 할 건데, 무슨 애칭정 할지 한번 해주세요. 그리고 아직 녹음본이 서툴러요. 그러니까 조금 녹음본이 서툴러서 똑같은 거는 하지 말아주셨으면. 친구들, 이제 4분 30분이 되면 4분 30초가 되면 바로 끄도록 할게요. 댓글도 많이 읽어드릴 테니까 댓글도 많이 달아주세요. 그리고 당뇨님이 너무 착해요. 그리고 신기한 체리님이랑 안정준님은 당뇨님한테 욕을 했어요. 무슨 욕이냐면 봐보세요 라고 하더라고요. 그래서 내가 신고했는데 여러분들도 신기한 체리님과 안정준님을 많이 저격해주세요. 친구들, 그럼 이제 끌 시간이 거의 다 돼가는 것 같아요. 지금 3분 40초거든요. 조금만 있으면 유진이가 크게 될 것 같아요. 자, 오늘은 새로운 통을 가져왔어요. 담아볼게요. 어머! 거의 다 돼가네요. 그러면 조금 이따가 끄도록 하겠습니다. 그리고 무편집 영상은 팔진 말아주시고 가져가기만 해요.